ok đại chế tới chạy chạy bạn khơi buồn tịnh bạn chẳng xem chút được tới Israel đi mà chút mà rồi đắp cho nơi hạ pram cho nè chỉ biết số lột ta cho pram khai mùi cho năm ngày sốc lọ tê lột ta cho sập cho năm ấy cháy cho lần cho Rosie miên ban ở lột ta rục ban chạy tay nè con một phim bảy dòng mày đây lột ta lộ bông cua lột ta tao ấp chạy tinh pi tham pi mến chạy vô pi ok chạy tinh pi tham pi sụp hero chân chạy vô ly tụ sát máu chạy nè chui cho mưa tê là tê lê cả đảng phim phong ok chạy lột ta cho năm mà mỹ sai sập buôn cho năm cho sai sập buôn lột ta bị bại khăng nè chạy ta bữa sân chỉ chạy lủng bại khăng chạy cùng plei thừa tiền nè chạy nè xôm ở côn chụp điệp lên lột ta ở côn chớn chạy sụp ăn vật tây cho năm rồi ca mày đây lột ta ca lộ bông cuốn lột ta tây bảng chạy tây thoang cùng ta chạy thoang cùng ba chạy sầm lạnh ta ở côn lột ta cho năm chút hai mũi lột đây đạch ngày nè chút hai mũi to phở cả tha sân chạy bẩn lộ màn đấy vô roxy ban với nhọn lột ta rục man chạy ta con ấy à mùi sinh thì lẹ lên cho tạc ọc con chớn chạy tạc ọc snai mà đốt thay mà đốt chạy nè tạc ọc snai đấy tạc ọc snai mà đốt thay mà đốt chạy ta vô cái roxy ban vinh lột ta cho năm vô sang và tạc hai cho nè sang và tạc hai chạy đừng chụp chi mà vinh cho nè vô cái roxy ban vinh lột ta sang và tạc hai chạy suốt đây lột ta dùng mình nhung sụp bên khơi sụt tài pua bên đâyอย่างvậy lột ta pua sát rồi có pua dương chạy pua chạy rồi này pua dương cái này lột ta chân chạy ở dọc vinh chạy cho chất clan blue lột ta bắt ở con chạy ở đây thế sang sang cùng chỉ biết số lột ta con chém cho nên mà mỹ cái tung sam chiêng bên ấy cắt lang thế lột ta mà mỹ sam pi ở trong thế chạy chút pro mà mỹ vô con cho nên này lỗ rosi thu lột ta xây chút mà mỹ phòng mà mỹ chống cho nên tay chạy ai vô con cho nên rung bàn do con chăn rung man cho nên chụp điện số lột ta chăn chơi sam chiêng miên liệp ọt lột ta miên tẹp bồn đai để tê niêng sụp hẹ miên chạy sầm lành số mọi con trai bắt chữ phong lột ta nương miên lôi chăn phong chun po trai lì lín chụp chơi chăn nát con sấy chăn cao tung một thấy con pro chăn vô tung sam lụa tẹt lại ọt lột ta chơi lấy bao trai từng ví lụa toàn bàn chạy xe trần khổ với lột ta ở con trai chạy sầm lành ta ở con chăn vô miên liệp ọt lột ta nương chăn khang miên liệp ọt vô nương khangตัวsang và tắc hoi chạy nát lột ta chạy cho nên mà mỹ sang bấy đây rung sang pram ai chụp kia với nhọn chạy miên côn nhọn chạy bởi chạy miên côn ai chụp kia vinh chạy nè bởi chạy ở miên côn nhọn ai chụp kia vinh tì nó chạy nè bởi chạy miên côn ai chạy nương kế ban chụp kia vinh chắc lột ta phải chạy tí nè chốt lột ta Israel tao ấy phải nhẹ tiệt lấy rồi đắp cho nó hai sập ram là chạy nè để tinh lẹ lên tụ sập tí tăng máu tăng là tinh chạy cho group hồng xuôi ri ai nè để nơi bờ tây Australia bờ tây Sydney nãy chạy nè nè nơi Australia nè nơi New Zealand ấy tại tôn tay chạy đi phèn hình của tụi lệ máu ấy chạy tay còn là tụi lấy nè nơi khẻo bờ tây tụi lấy promotion cứ tụi lấy chất spam tụi lấy free shipping day chạy nè free shipping day lột ta mà xanh cạt ngày pram pi pon mùi mày đây lột ta lộ bông cua chạy nè lột ta score ốc nha trong tinh đây tê mạc nhau miền đây thôm nơi cho Camco City lộ mình tranh tê chặt nó ta mà chạy chút đừng thò lộ chạy nè chút đừng thò lộ chạy miền đây thôm nơi Camco City plong răng mến chạy ta mày má chặt mà tây lê cả đám ta mà chạy nè cho bây giờ lột ta cho em thọ cho spam khai mũi thay sọc lột ta cho spam khai mũi thay sọc lọ chạy nè chừng lịch vào chạy nó lùm bạc mình tê chạy nè cho đo pipon mà phải khẽ ở pipon mà phải bay lọ lột ta hai sập bay mùi địa đi lùm bạc trong tê chạy nè lột ta ao chạy riệp công ma hơn 7 cho 7 cái phong 4 nè ta hơn 7 cho 7 đây mến lột ta riệp công má hân phẩm 7 cho phẩm 7 cái phong 4 tên nè ta tay công ma trái rùa ngay cầm phong 7 nè ta hân 7 cho 7 đây mến lột ta ban vô ta tân hân công ma thế trái nát cái phong nè ta thời miên để chia cái phong công má vô để chia tê cái thang lụt đây miên ta lấy pham 4 trái nát miên ta lấy pham 4 cho bây giờ lột ta cho em cô sai cô stel lôi kháng nè lột ta lột đây còn mình chơi này trái tơ phải lên trang mà cu trang đấy trái tơ phải lên trang mà cu cho snap lột ta này vậy nè bác nó quân chớn trái sầm lạnh ta chút rong mình sơi cả cọp sau lột ta cho em chút trồng tích cho đấy lột ta cho thằng ca ai ở ban tranh tơ sổ kia lột ta trái hiệp ai cái sai nữa vì hiệp ai cái sai ban từ lột ta cho em vô pipon 40 để dẹt ní miên riêng là hốt lột ta ở đây tê chạy một con chuyện đọc sẽ bàn vinh đấy khan lần khan bên này mình liệp vinh lột ta xanh và tắc hai chạy
ok chẳng lụt ta phải trai tích nè sầm rập trai tặng on để trong ban cả tha cọp đây cả tha lụt te chat châu phê nãy trái nó chat châu phê vùng lái nè hay trai trong hiển hộ số tinh chốt độc tây Israel rồi đắp cho nơi 2 PM ngày ní lụt ta oi PM nè tiệt cho nè lụt ta mà Mỹ sang pí kha sang vào mũi lụt te đại khả năng lụt ta hai rô ở si mình đây lụt ta chứng lý ba trái xanh và tắc hai là ồ cho biết số lụt ta vốc sai bay vốc sai bay nhóm có sai cột bên này lụa đầy đầy lụa mày nc son cho cái chai lo co và tọ chai này đây vô propon tho côn chút mình đang lụt ta lo tầng pi chai sầm lạnh đấy chút mi liệt tên lụt ta miên chai sầm lạnh miên đây là ca con là mình đây lụt ta là ca là con lọ lụt ta côn chai cho nam ở ca dụ đầm bớt cắt ngay phê bớt 4 pi pon phèm cái lại ca nghe chai ban phá đầm này ca ta bên này miên ca nghe thưa vinh khai bầm 4 chai này khai bầm 4 ngày pram ban ca nghe thưa vinh lụt ta mà Mỹ sang pí khao sang bầm muối lụt té đạch khai năng lụt ta hai ca roxy dạng bạch đa hiện tân tí chai này chai hiện tân tí chai sầm lạnh bên tay chai xanh bạc tắc hai chai lên ấy chai này lụt ta mà xanh cái tung xe tia lui kê khai 7 tháng 3 ở ban khạc lang lụt ta bên đây vô propon tho côn chút bạch đa lụt ta là o tầng pi chai này là o tầng pi cho nam tho ca chất sập răng khai đọc ngay đập bay nhom rộn lui mình ban sao lụt ta chai thời hiệp bộ phút tòng nông te mùi cho nên cho nam bao chai cái ao chai group bộ phút tòng lưng chân thu nông te mà hai chỉ kẹn trên nền te công an từ chai sọc bài mà mình lụt ta cho nam có bẹ trên rụng niệm ban ở bẹ ban chai này chụp điệp số lụt ta ở đây chai cho nam rung ngày sọc ti bầm 4 khai 4 bay bờ cho nam tho tại chai miền rung te bay 7 bàn tho trong chụp lụt ta ban ngày nay sân chai sầm lánh ta là 4 pe chai sầm lánh số bên khơi pua khơi pua prey chơ pua prey khơi pua prey anh chạy hơi tự bạn đây chuẩn bị xua tay chuẩn bị xua chay lô ta mà xanh sang 4 ở đây là càng sang cốt tép bay tới nay lỗ lô ta mà xanh hay nâng rồi càng vô tép bay một tên lệch của bạn đấy chẳng đấy mà xanh sang bay rư sang 4 lô ta mà xanh sang 4 chay lụt ta chai trong lụt đây mà cái lạnh buôn cho nam mới lụt mà tay chân chai hổ pe và lìa chat châu pe đầm bay ở cái thà na chai nát tự chai anh lụt mà chai rồi ca con lộ bong cua chai sầm lạnh đấy ngày nay lụt ta tư bằng ở đây chai pe tay nâng bạc ca chai đấy chai trong lụt đô tịch tôi lụt ta tay mình đừng lụt ấy cho nam ấy chai ở đây chui vào pun có roxy mình đây là ta là o từng pi chai này ok chai tay chân tay hồi chuẩn bị lia chai sấn này để sang tay lụt ta là bộ tích chai này chân sự chai trong hiền hùng xoay tinh chốt độc tây Israel chai này ta lại mà rồi đắp cho nó 20 là tinh ở bản ngày nó cứ thay một thụ một cô ao chai này đây từ offline mà đốt thay mà đốt tại ngày nâng tiền chứ lụt ta ao quân chai này chân chun po chai từ offline sổ phiệp lo dụ vén rồi từ tua tiên miền ăn hình pin mà năm ta là bộ lấy chai sầm lạnh ta đời sai ta miền phiêu quạt chạm vào chuẩn pi nó chai này hay chẳng ngờ muốn được bật lái lụt ta chun po chai từ offline đời sang ngày ní cứ lụt ta chai bay mà rồi bỏ tật sốt mà rồi đọp nó chai này chân chun po chai từ offline rồi bàn bôn smart cái này ở sổ phiệp lo ở dụ vén ở rồi từ tua tiên miền ăn ở hình pin mà năm nâng chai kết cây cao vậy với bạn sẽ trong chơi đôi đây Việt Nam môi bên tia sẽ chai từ on đây luôn nơi bộ rẫy varina chai này bên đây tham bộ rẫy varina này nơi lớp lấy một pom của bộ nội học phí hay à kia cà phê bao lô ta cha miền franchise bao lô ta tốt từ reading cà phê sẽ chai từ on đây trong nhám reading cà phê cùng phình chơi chà màu chụp qua bay các bạn từ chụp qua pi các bạn chụp qua bấy tia cây 27 play lên bờ chụp qua pi tia cây lên 2 tầm bờ play lên sang pi tôi múc vì chia sẻ than lục ở nhà hùng piu trà hay đọc bên ở bờ rẫy va thì ná nơi tia cây lên mà rồi mà pay prem play mà pom của bộ nội học phí cánh bộ rẫy va thì ná tay mà đòn trà ná tay nơi va thì ná của một sân tinh mà cái thay mà kêu hay nên ní của miền Reading của phía ngánh chú mùi đâu mà treo ngánh này hay bên treo bao dưỡng cứ lại à nà máy khăn một pot trà ná hay mình là xem tham miên ca control bị buộc mà bom bồn khăn mình tên này ní cứ tham bên treo dưỡng đặt khăn mình tên muốn tăng bị mong đập phật mà đo lời ní cứ thầy dưỡng mà sai bên trai chụp nón pi đô ngày chà chân ngày đi cứ thà lụt đặt khăn ấy thà bên nắng cứ đặt ấy chà rồi dương cờ thi thà mà ngày dương lụt man tại sang sập tia ai ngày đi dương lụt man là hốt tới hộp sập tia cứ thà sờ bài chất mình tên chà nó đợt pum mai một pum quan trò hay cái lại lụt ta đi pum mai pon á anh em may sầm khăn một phật chà pum mai pon lại cứ lụt ta liêng bay buồn tóc hay con trai bảo ta cứ quật riêng trong làng xa pum mai pon nhắm ở chung po tê hay mày treo bao nhiêu mà bật te tại phần bấy pon real để pum mai pon ngay mình tên hay tật tri của ngay mình lại của strong nó pum mai pon nó complete mình nhắm phóng hay bộ pum mai pon trong ban là chi và cam chà
លោកតាមាន franchise ខ្លួនឯងផ្ទាល់គឺ reading cafe ពុកម៉ែបងប្អូនណាបាទញ៉ាំកាហ្វេអានសៀវភៅបង្កើននៅគ្រាប់ពូជបញ្ញាហើយនៅសាខាវ៉ារីណានេះគឺទិញមួយកែវថែមមួយកែវរីឯពុកម៉ែបងប្អូននៅឈុកវ៉ា2ចាអាចទៅញ៉ាំបាននៅមុខសាកលវិទ្យាល័យលោកអុកញ៉ាហុងពីវតែម្ដងនៅផ្ទះលេខ57ផ្លូវលេខ32ហើយបើនៅឈុកវ៉ា3គឺផ្ទះលេខ58ផ្លូវលេខ7ហើយយើងក៏មានជាមួយនឹងកតុធ្វើឆ្ងាញ់ផងដែរណាពុកម៉ែបងប្អូនណាចឹងកតុធ្វើឆ្ងាញ់ពុកម៉ែបងប្អូនល្បីខ្លាំងមែនតើពុកម៉ែបងប្អូនអាចមកញ៉ាំបានណានៅឈុកវ៉ា3ហ្នឹងចាហើយមុននឹងបិទ live ចង់ប្រាប់ពុកម៉ែបងប្អូនថាលោកតាមានបង្រៀនហុងស៊ុយចានៅក្នុងក្រុម Telegram តែពុកម៉ែបងប្អូនតតែទិញឈុតដុកទ័រអ៊ីស្រាអែលនេះពុកម៉ែបងប្អូនណាចានេះឈុតដុកទ័រអ៊ីស្រាអែលនេះចាប្រេនមកពីប្រទេសកូរ៉េតម្លៃ$110ពុកម៉ែបងប្អូនណាពុកម៉ែបងប្អូនទិញក្នុង live លោកតាលក់ជូនឲ្យ5នាក់ចាទិញបានតម្លៃ55ហើយទិញអានេះលោកតាថែមចាខ្សែដៃកថាស្នេហ៍ឲ្យមួយណាពុកម៉ែបងប្អូនណាហើយយកលេខ Telegram របស់ពុកម៉ែបងប្អូនទាញចូលក្រុមតែម្ដងអញ្ចឹងបើពុកម៉ែបងប្អូនយកឈុតដុកទ័រអ៊ីស្រាអែលដាក់ A កូដ07លេខទូរស័ព្ទទីតាំងអញ្ចឹង admin ជួយមើលផងកូនA កូដ07លេខទូរស័ព្ទទីតាំងណាខ្ញុំយកតែ5នាក់ឯងពុកម៉ែបងប្អូនណាចឹងពុកម៉ែបងប្អូនទិញអានេះគឺតម្លៃពិសេសត្រឹមតែ$55តែប៉ុណ្ណោះចាអរគុណចឹងលោកតាមានប៉ុណ្្នឹងឯណាពុកម៉ែបងប្អូនណាលោកតារវល់ហើយមួយទៀតចង់ផ្ដាំទៅដល់ពុកម៉ែបងប្អូនមួយចំនួនទូចដែលគាត់ចង់បានថាវិការយុទ្ធរស់ស៊ីចាពុកម៉ែបងប្អូនអាចឆាតមកលោកតាផ្ទាល់បានចាលោកតាក៏មានជាប្រាក់បង្វិលចាប្រចាំថ្ងៃផងដែរចាដែលអាចខ្ចីបានម្នាក់1000ចឹងពុកម៉ែបងប្អូនក៏ភ្លេចតែតទៅ admin មួយទៀតដែលគាត់មានឈ្មោះថាមានអញ្ចឹងមានលេខទូរស័ព្ទនិង Telegram របស់គាត់ឯងចឹងពុកម៉ែបងប្អូនចង់បានព័ត៌មានលម្អិតពុកម៉ែបងប្អូនអាចតាក់ទងទៅគាត់បានចាយើងមានលុយបង្វិលប្រចាំថ្ងៃបាទដូចជានិយាយថាលុយរាប់ណាពុកម៉ែបងប្អូនចាចឹងពុកម៉ែបងប្អូនអាចខ្ចីបាន1000ចាខ្ចីបាន1000អញ្ចឹងពុកម៉ែបងប្អូនអាចតាក់ទងទៅគាត់បានណាពុកម៉ែបងប្អូនណាចឹងលោកតាមានប៉ុណ្្នឹងទេឬសារតែលោកតារវល់មែនតើហើយលោកតាអត់ទាន់បានទទួលបើកមើលវិញទេចាំលោកតារៀបចំឲ្យស្រួល4សិនឥឡូវនេះគឺលោកតាកំពុងតែស្ថិតនៅចាអាគារចា125វ៉ារីណានៅផ្ទះកែងលេខចាផ្ទះកែងលេខ125ផ្លូវ1962ចាហើយបងប្អូនចង់រៀនហុងស៊ុយកុំភ្លេចទិញឈុតដុកទ័រអ៊ីស្រាអែលណាពុកម៉ែបងប្អូនណាខ្ញុំក្នុងមួយអាទិត្យខ្ញុំអាប់ដេតព័ត៌មានម្ដងនៅក្នុងក្រុមចាអញ្ចឹងអាទិត្យមុនគឺខ្ញុំបរៀនពីហុងស៊ុយទឹកហើយអញ្ចឹងអាទិត្យនេះខ្ញុំនិយាយពីការរៀបចំចាហុងស៊ុយបន្ទប់គេងចានៅក្នុងអាទិត្យនេះថ្ងៃអាទិត្យខ្ញុំអាប់ដេតអីអញ្ចឹងពុកម៉ែបងប្អូនទិញតែឈុតដុកទ័រអ៊ីស្រាអែលបានប្រើហើយពុកម៉ែបងប្អូនបានហុងស៊ុយប្រចាំជីវិតទៀតពុកម៉ែបងប្អូនត្រូវដឹងថាហុងស៊ុយការរៀបចំការដេកដើរឈរអង្គុយដំណេកគេងឲ្យត្រូវទិសពុកម៉ែបងប្អូននឹងមានលៀបលុយចូលកងហេងធ្វើអ្វីគឺជោគជ័យទាំងអស់ជោគជ័យទាំងអស់ណាពុកម៉ែបងប្អូនណាបាទអញ្ចឹងអរគុណមែនតើចឹងលោកតាមានប៉ុណ្្នឹងទេសូមប្រសិទ្ធពរជ័យសិរីសួស្តីជ័យមង្គលវិបុលសុខនិងពរទាំង4ប្រការគឺអាយុវណ្ណៈសុខៈពលៈនិងបរិវិនៈកំបីគ្នាឡើយសូមកើតមានដល់ចៅចៅពធទាំងអស់គ្រប់សតបវណ្ណៈទូទាំងពិភពលោកសូមឲ្យបានសុខរួចចាក់បន្ទុកនិងសូមឲ្យចៅចៅទាំងអស់ដែលលោកម្ចាស់មានឪពុកម្ដាយក្នុងផ្ទះកុំភ្លេចបាច់ទឹកអលឹកចំណីបីពេលដល់លោកផងជួយមើលម៉ាយើងកងយើងប៉ាម៉ាក់យើងផងហើយបងប្អូនផងណាចៅណាហេឡូជំរាបសួរចៅតាជំរាបសួរចៅចៅទាំងក្នុងប្រទេសទាំងក្រៅប្រទេសទាំងអស់បាទដែលរងចាំការ live ពីស្នងតាដំបងដែរណាថាស្វលអ៊ីនទៅកាន់ទូដៃប្អិនថ្ងៃនេះសម្រាប់ឆ្នាំទាំង12ជួយឆ្លើយកាត់ថោរូបសាញ់មីមេប្រការចកលខមមិនចា800 986ណាចាណាបាទចាមើលសំបីតែឆ្នាំម៉ាក់យកមកគឺអត់មែនតើយកវិញតាអត់ស្រួលខ្លួនអត់បានគេយកឆ្នាំមកមើលគេមានលេខរបស់គេនៅនឹងចៃមើលអីឆ្នាំកាពះយកមែនមានបានគេមកយកចៃសម្លាញ់អើយកដល់កលោកតាឡាយពេលនេះអូនឡាយឲ្យហើយទៅឲ្យចៅមកបរិវ៉ារីណាទៅញ៉ាំកាហ្វេមួយកែវថែមួយកែវហើយចៅចង់មើលបាត់ដៃណាមើលមួយឆាកជីវិតអស់$68មួយថ្ងៃលោកតាទទួលតែ5លេខទេសម្រាប់អ្នកមើលបាត់ដៃព្រោះតែសូយ៉ាទៀតបាទ hello ចៅតា hello អត់មានសេវាចៅតាអ៊ីនធឺណិតអត់ណយផលសោះបាទឡានលោកតាណាសុភ័ណ្ឌស៊ីនបាទអរគុណច្រើនចៅសម្លាញ់អរគុណធំបាទអរគុណតែជួយshareឲ្យលោកតាម្នាក់មួយហើយថ្ងៃហ្នឹងថ្ងៃសិលហើយអញ្ចឹងថ្ងៃហ្នឹងផងដែរគឺលោកតាបានចែកបាយសាច់ជ្រូកចា300ប្រអប់ដែលមាន3ទីតាំងទី1នៅខាងខេត្តសៀមរាបទីតាំងទី2នៅខាងបឹងតបីទីតាំងទី3នៅបុរីឈូកវ៉ា2បាទចែកឲ្យលោកតាលោកយាយអ៊ំពូមីងតាយាយតាសក្លោក្មួយអីភាសាបាទជាធម្មទានផងហើយក៏បានរាប់បាត់លោកចំនួន7អង្គដែរអាហ្នឹងតាមចៅបានធ្វើចង្ហាន់ប្រគេនលោកសម្រាប់ថ្ងៃសិល14កើតអញ្ចឹងថ្ងៃនេះផងដែរលោកតាជូនបុណ្យចៅទាំងអស់គ្នាបានបុណ្យស្មើគ្នាទាំងចៅនៅក្នុងប្រទេសទាំងចៅទាំងក្រៅប្រទេសនិងដៃគូសហការរបស់លីវ៉ាន់ស៊ូទាំងអស់សូមឲ្យមានសំណាងល្អអាយុយឺនយូររកទទួលទានមានបានហេងនិងមានស្នាមញញឹមពេញមួយជីវិតនៅក្នុងក្រុមគ្រួសារហើយឥឡូវនេះផងដែរគឺពេលវេលាដែលលោកតាកំពុងធ្វើដំណើរទៅ
Reading កាហ្វេ Fai ដែលមានទីតាំងស្ថិតនៅបរិយាវ៉ារីណាផ្ទះកែងអគារលេខ125ផ្លូវ2011ហើយពុកម៉ែបងប្អូនស្ថិតនៅមុខខ្លោងទ្វារចូលក្នុងបរិយាតែម្ដងអញ្ចឹងសម្រាប់ពុកម៉ែបងប្អូនកូនក្មួយចៅបន្ទាល់ទាំងអស់លោកអ្នកចង់មកភាសាកាហ្វេមក testing ជាមួយនឹងគ្រាប់កាហ្វេថ្មីជា franchise បលតាផងដែរនោះញ៉ាំមួយកែវថែមមួយកែវហើយនៅក្នុងនោះមានច្រើនភេសជ្ជៈមែនតើមិនមែនត្រឹមមានតែត្រឹមកាហ្វេណាចឹងសម្រាប់ពុកម៉ែបងប្អូនទាំងអស់ដែលគាត់មកភាសាទិញមួយកែវថែមមួយកែវហើយពុកម៉ែបងប្អូនអាចអញ្ជើញមក relate time នៅទីនេះបានហើយក៏សម្រាប់ពុកម៉ែបងប្អូនដែលចង់មើលហុងស៊ុយចាមើលបាត់ដៃសម្រាប់អ្នកមើលបាត់ដៃមើលមួយឆាកជីវិតអស់ម្នាក់$68មួយថ្ងៃលោកតាទទួលតែ5លេខទេពីព្រោះតែសូយ៉ាទៀបទៅលោកតាអត់មើលបាត់ដៃបានទេអញ្ចឹងសម្រាប់ពុកម៉ែបងប្អូនដែលចង់ទូទាយបាត់ដៃមើលត្រីវិស័យជីវិតមើលហុងស៊ុយទឹះមើលថាតើបាត់ដៃរបស់យើងចាមានផ្ទះបុណ្យដែរឬទេតែផ្ទះបាត់ដៃរបស់យើងអត់ផ្ទះបុណ្យឬអត់ថងលុយយើងអាចមានវិធីកែឆុងបានដោយធ្វើងាយងាយចែកតាមដែលចង់ដឹងចែកចង់មើលបាត់ដៃចែកតាម booking តាមលេខទូរស័ព្ទ2ខ្សែដែលលោកតាបានភីននៅខាងលើស្រាប់ណាចាណាអរគុណច្រើនអញ្ចឹងបរិយាវ៉ារីណានេះផងដែរគឺស្ថិតនៅលើផ្លូវ2011ផ្ទះកែងអគារលេខ125ពុកម៉ែបងប្អូនតំណែងលេខទូរស័ព្ទណាចាំមិនចូលទៅអត់តែសុំ share មក account ទៀតសិនចាណាអត់ដែរអូនអើយអូនឯងជួយតាក់ទងទៅខាងអ៊ីនធឺណិតណាអូនតាក់ទងហើយអត់សុំមកមើលយើងដាក់សិតតែតម្លៃថ្លៃជាងគេឲ្យអត់ដើរអញ្ចឹងបងអើយបានសម្រាប់ចៅចង់មើលបាត់ដៃមួយជីវិតចៅ booking ទៅលេខទូរស័ព្ទម៉ានខ្សែខាងលើនេះចៅសម្លាញ់ណាបាទព្រោះបាត់ដៃរបស់យើងទីដឹងតែបុនថងលុយឆាកជីវិតរបស់យើងចានៅក្នុងប្រទេសឬនៅក្រៅប្រទេសល្អរកអាជីវកម្មពេលថ្ងៃល្អឬរកពេលយប់ល្អគឺវាស្ថិតនៅលើបាត់ដៃរបស់យើងចៅត្រូវចាំឲ្យជីវិតយើងដែលកើតមកនៅក្នុងពិភពលោកមួយនេះគឺយើងវាមានទិសនិងគោលដៅត្រីវិស័យរបស់យើងច្បាស់លាស់តែគ្រាន់តែចៅមិនមែនអ្នករៀនដូចតាអញ្ចឹងចៅអត់ដឹងអ្នកខ្លះចៅដឹងអត់អ្នកខ្លះក៏អត់ចេះរកស៊ីពេលថ្ងៃទេក៏រកស៊ីបានពេលយប់ដោយសារតែព្រហ្មជាតិដែលគាត់កើតឡើងនៅក្នុងផែនដីហ្នឹងគឺវាមានកម្លាំងធាតុចា4និងកម្លាំងធំធាតុ1ដែលបានជួយជំរុញឲ្យគាត់នឹងរកអាជីវកម្មបានតែពេលយប់ទេក៏រកពេលថ្ងៃអត់បានទេមានអ្នកមកជួបលោកតាហើយមានច្រើនណាមានអ្នកខ្លះទៀតរហូតដល់មានដីត្រូវសិតតំបន់សេដ្ឋកិច្ចពិសេសលក់អត់បានតែដោយសារតែគាត់ទៅធ្វើផ្ទះហ្នឹងចំទិសមិនល្អវាប៉ះពាល់ហើយនៅក្នុងសញ្ញាបាត់ដៃរបស់យើងវាដើរដូចត្រីវិស័យអញ្ចឹងខ្សែបាត់ដៃរបស់យើងកាលាប្រតិនៅក្នុងបាត់ដៃរបស់យើងវាមានដូចផែនទីជីវិតរបស់យើងអញ្ចឹងនៅខ្សែបាត់ដៃរបស់យើងហ្នឹងកាលណាមានកតុយត្រីប៉ុន្តែវាមានមុខក្បត់មានន័យថាលុយចូលអាហ្នឹងលុយចេញកាលណាខ្សែបាត់ដៃរបស់យើងឈាមរបស់យើងនេះពណ៌ក្រហមផ្កាឈូកហ្នឹងវាដើរស្មើគ្នានៅក្នុងតួប្រហោះទាំង5ហ្នឹងមានន័យថាមនុស្សយើងស្ទះតាមផ្លែទេលុយកាក់ណាអត់ស្ទះយូរទេតែបើវាដើរបានត្រឹមតួប្រហោះតែ1ប៉ុន្តែវាមានទួលព្រួយដល់ទៅ3មានន័យថាសែងគាសុកនោះវាមានព្រួយដល់3អញ្ចឹងមានន័យថាឆ្នាំហ្នឹងចៅធ្វើផ្ទះខុសឬចៅធ្វើផ្ទះលក់អត់បានឬចៅមានបញ្ហាស្មុគស្មាញក្នុងផ្ទះឬអាជីវកម្មរបស់ចៅអត់ដំណើរការឬក៏ចៅនឹងគេហៅថាធ្វើផ្ទះចំទិសមិនល្អអញ្ចឹងវាធ្វើឲ្យកញ្ចក់8ទិសរបស់យើងហ្នឹងល្ងឹត3ដូចមានអង្គាសៅសុកហ្នឹងហើយនឹងល្អតែមួយគឺតួប្រហោះហ្នឹងមែនតើបើឲ្យនៅលើបាតដៃរបស់យើងហ្នឹងគេហៅថាមានខ្លែងប៉ាក់ប៉ៅមានកញ្ចក់អ្នកខ្លះចេះមើលមែនតើឃើញអក្សរ6ច្បាស់ហ្មងនៅលើបាតដៃរបស់យើងហ្នឹងហើយសញ្ញាគុណដែលពុកម៉ែបងប្អូនឃើញណាកាលណាបងប្អូនណាដែលមានខ្សែបាត់ដៃគុណ3នៅប្រឡោះកូនដៃឬក៏ប្រឡោះចង្អុលដៃអ្នកនោះមានវាសនា3ដំណាក់កាលជីវិតរបស់យើងក្រ3ដងមាន3ដងពុកម៉ែបងប្អូនហើយជីវិតរបស់យើងមានគ្រូ3ដងមួយឆាកជីវិតគ្រប់មនុស្សទាំងអស់មួយឆាកជីវិតមានអ្នកមានហើយធ្លាប់ក្រមានអ្នកក្រហើយទៅជាមានហើយមានអ្នកមានហើយក្រវិញក៏មានដោយសារនៅពេលដែលតួប្រហោះយើងដើរបានតែមួយតែតួសុកសៅអង្គារបស់យើងនឹងវាបាំងយើងអត់បានរកគ្រូសិនសេមើលឬក៏យើងអត់បានទៅរកគ្រូណាដែលគាត់មានជំនាញច្បាស់លាស់មើលយើងអត់កែជំនាញទេអត់កែខ្លោងទ្វារអត់ដូរទិសគេងអត់ដូរពណ៌ហងស៊ុយអត់ដកដើមណាអពមៀងគោលចេញពីមុខផ្ទះយើងវាធ្វើឲ្យទួលប្រហោះតែមួយរបស់យើងនៅល្ងឹតទាំងស្មុកទាំង4ទិសហ្មង
chẳng nó không bật này bao giờ ní phải che ông pi tây vì say tẹo môn dân nhà chắc mang bật và cọp hay lột ta hiên tận nia thà bộ bom bom nam mơ hai bom bom thọp coro lủng ba vẹt tận nia kia bom bom thọp miên panh ha bom bom mà mơ hai cài hồng xuôi tam ta phẹp á về bộ mai bom trâu mà mơ bộ mai bom bom record tục rồi hay bộ mai bom thưa ta mà với này snon taบอกnày để miền ruộng nên khi nhóm chơi mà chaក្រុមហ៊ុន Lee Van Su Group នេះបាទខ្ញុំចេះបတ်ប្រកបខ្ញុំជួយបងប្អូនមើលឲ្យបងប្អូនធ្វើតាមចាយបធរធ្វើតាមពុកម៉ែបងប្អូនហេងរកស៊ីមានបានពុកម៉ែបងប្អូនដឹងហើយថាតាហងស៊ុយពិតជាជួយយើងបានបတ်ប្រកបអត់ណាពុកម៉ែបងប្អូនណាហើយជីវិតរបស់យើងគឺនៅលើដៃខាងស្ដាំបាទដៃខាងស្ដាំហ្នឹងគឺជាឆាកជីវិតរបស់យើងហើយអញ្ចឹងបាត់ដៃរបស់យើងនៅខាងស្ដាំហ្នឹងគឺសំខាន់បំផុតណាពុកម៉ែបងប្អូនណាសំខាន់បំផុតបាទរីឯបាត់ដៃខាងឆ្វេងនេះមើលអំពីគោលដៅជីវិតរបស់យើងទៅថ្ងៃអនាគតទៅមុខទៀតបាទអញ្ចឹងខ្ញុំបញ្ជាក់ពុកម៉ែបងប្អូនណាសម្រាប់ពុកម៉ែបងប្អូនទាំងអស់ដែលចង់មកមើលហងស៊ុយមើលត្រីវិស័យមើលបាត់ដៃមួយឆាកជីវិតចំណាយអស់$68ពុកម៉ែបងប្អូនទៅញ៉ាំកាហ្វេ Friend 2 ដងអស់បាត់ហើយបាទចូលហាងទំនើបតែម្ដងជួនកាលអត់គ្រាន់ហ្មងតែ$68អាចជួយកាយវាសនាពុកម៉ែបងប្អូនបានហើយខ្ញុំនៅស្រុកខ្មែររហូតដល់ថ្ងៃ1តែដោយសារខ្ញុំជាប់ការងារនៅត្រូវធ្វើបំពេញកាតព្វកិច្ចអញ្ចឹងខ្ញុំអត់ទាន់រួចដៃកុំអីខ្ញុំត្រូវហោះទៅថ្ងៃ30តែខ្ញុំនៅស្រុកខ្មែរនេះដល់ថ្ងៃ1អញ្ចឹងថ្ងៃ3ខ្ញុំត្រឡប់មកវិញតែសម្រាប់ពុកម៉ែបងប្អូននៅស្រុកខ្មែរខ្ញុំទទួល5លេខអញ្ចឹង5លេខដែលមើលបាត់ដៃត្រូវតែ booking ចូលទៅក្នុងទូរស័ព្ទដែលខ្ញុំបានដាក់ពីខ្សែក៏លើពុកម៉ែបងប្អូនជួយមកផ្ទាល់ណាពុកម៉ែបងប្អូនណាបាទហេងលោកតាអរគុណច្រើនចៃសម្លាញ់អរគុណធំសុខភាពវាអត់សហការមួយរាងកាយអញ្ចឹងមិនថាទ្រព្យសម្បត្តិដែលធំបំផុតគឺសុខភាពមានសុខភាពមានទ្រព្យសម្បត្តិបញ្ញាយើងមានកម្លាំងយើងមានយើងធ្វើការងារអីវាបានលឿនមួយថ្ងៃហ្នឹងលោកតាញ៉ាំរបស់ផ្អាប់ច្រើនពេកវាធ្វើទុកប៉ះពាល់រហូតដល់ក្អកយប់មិញគឺក្អកតាំងពីម៉ោង1រហូតដល់ភ្លឺតែម្ដងចាមានម៉ាញ់ទីងទេចាសុខភាពយើងនេះសំខាន់ណាស់តែញ៉ាំមិញហ្នឹងគឺតែក្រូចឆ្មាអញ្ចឹងលោកតាបញ្ជាក់សម្រាប់ពុកម៉ែបងប្អូនម្ដងទៀតតកតងជាមួយពុកម៉ែបងប្អូនជំរាបសួរចាស់ពុកម៉ែបងប្អូនដែលចង់មើលត្រីវិស័យមើលបាត់ដៃមើលវាសនាមួយឆាកជីវិតពុកម៉ែបងប្អូន booking តាមលេខ2ខ្សែដែលលោកតាបានភិនខាងលើហើយពុកម៉ែបងប្អូនអាចអញ្ជើញមកជួបបានហើយពុកម៉ែបងប្អូនណាហើយសម្រាប់ថ្ងៃនេះផងដែរគឺថ្ងៃសិលអញ្ចឹងលោកតាក៏បានធ្វើបុណ្យហើយចែកទានជាអាហារឆ្ងាញ់ដល់លោកតាលោកយាយអ៊ំពូមីងតែសក្លោចឹងតែជូនបុណ្យចែកទាំងអស់គ្នាឲ្យបានបុណ្យស្មើគ្នានឹងមានសំណាងល្អអាយុវែងរត់ទទួលទានមានបានហេងពេញមួយជីវិតហើយដៃគូសហការរបស់លោកតាទាំងអស់នៅក្នុង Lee Van Su Group ទាំងអស់ក៏សូមបានជោគជ័យនិងមានសំណាងល្អអាយុយឺនយូរមានស្នាមញញឹមជានិរន្តរភាពផងដែរហើយទីតាំងស្រួលហោមែនតើពុកម៉ែបងប្អូនគឺស្ថិតនៅលើផ្លូវ2011អគារលេខ125ផ្ទះកែងនៅមុខខ្លោងទ្វារចូលក្នុងបូរីវ៉ារីណាតែម្ដងបាទអញ្ចឹងសម្រាប់ពុកម៉ែបងប្អូនដែលមកគឺងាយស្រួលហើយពុកម៉ែបងប្អូនអាចតាក់ទងទូរស័ព្ទពីខ្សែលើលោកតាភិនទៅខាងលើណាពុកម៉ែបងប្អូនរោងប្រពន្ធមមីប្រើពណ៌អ្វីល្អចៅប្រើបាន3ពណ៌អញ្ចឹងណាបៃតងមាសនិងក្រហមឈាមជ្រូកចៅតា Can I booking to លោកតាអូខេចៅសម្លាញ់ញីចៅតា Can you can ចៅតារោងកុលមិនដែរលោកតារោងកុលឆុងអញ្ចឹងណាកាត់ឆុងផងបាទរោងនឹងកុលឆុងហើយខមមិនទាំងអស់គ្នាផងចៅសម្លាញ់ណាជូនពលលោកតាសុខភាពល្អធីសភារំលើបអរគុណច្រើនចៅតាបុណ្យចន្ទៈជំរាបសួរតាជំរាបសួរចៅបាទសម្រាប់ឆ្នាំរោងនៅមមីប្រើបាន3ពណ៌បៃតងពណ៌មាសនិងពណ៌ក្រហមឆ្អិនឆ្អៅម្សាញ់ទី1ខែ1ឆ្នាំ2001ប្តីម្សាញ់ទី8 3 2002បាក់មុខរបរអីបានសល់លុយលោកតាចៃលក់មុខរបរអីក៏បានដែរឲ្យតែចៃត្រូវជំនាញបើចៃសំខាន់នៅឲ្យត្រូវទិសណាចៃណាលោកតាចង់មើលលោកតាបានចង់មើលចៃសម្លាញ់តាក់តងតាមលេខទូរស័ព្ទខាងលើ2ខ្សែតាក់តងចៃណាណាចៃណាអញ្ចឹងសម្រាប់ចៃទាំងអស់ដែលចង់ដឹងថាជីវិតរបស់យើងទៅថ្ងៃអនាគតទៅមុខទៅយើងប្រកបការងារអីល្អយើងធ្វើអ្វីទៅជោគជ័យហេតុអីបានជីវិតរបស់យើងជាជួបបញ្ហាគឺវាមានដូចផែនទីអញ្ចឹងនៅលើបាតដៃរបស់យើងនឹងឯងដែរហើយបាតដៃរបស់យើងនេះគឺបញ្ជាក់អំពីផ្ទះបុណ្យត្រីវិស័យជីវិតនិងតំណាងឲ្យធាតុទាំង5របស់យើងគឺនៅលើបាតដៃដែរពុកម៉ែបងប្អូនត្រូវចាំហ្នឹងមានអ្នកខ្លះគាត់រកស៊ីពេលយប់គាត់ចេះរកស៊ីពេលថ្ងៃឯងអញ្ចឹងពេលថ្ងៃគឺគាត់គេងពេលយប់គឺគាត់រកអាម៉ោងគេគេងគឺម៉ោងគាត់ងើបអាម៉ោងគេងើបគឺម៉ោងគាត់គេងដោយសារអីពេលដែលគាត់កើតប្រសូតមកលើផែនដីរបស់ហ្នឹងព្រមជាតិរបស់គាត់ហ្នឹងវាបានពវល់ត្រីវិស័យរបស់គាត់ថាកម្លាំងធាតុរបស់គាត់មានពេលយប់ដូចពុកម៉ែបងប្អូនឃើញអ្នកខ្លះគាត់កើតយប់អ្នកខ្លះកើតថ្ងៃអ្នកខ្លះកើតល្ងាចអ្នកខ្លះកើតភ្លឺអ្នកខ្លះកើតទៀបភ្លឺអញ្ចឹងទៅ
អ្នកខ្លះកើតកណាអត្រាចឹងទៅអញ្ចឹងថ្ងៃដែលយើងបានប្រសូតមកលើផែនដីមួយហ្នឹងគឺយើងវាមានត្រីវិស័យដំណើរជីវិតរបស់យើងនៅតួពហុទាំង4ហើយតួពហុទាំង4ហ្នឹងគឺវាជាអំពីផ្ទះបុណ្យរបស់យើងនៅត្រីវិស័យជីវិតរបស់យើងនៅថ្ងៃអនាគតជីវិតមនុស្សម្នាក់យើងជីវិតមនុស្សម្នាក់របស់យើងហ្នឹងគឺវាមានល្អ3ដងសូច3ដងអ្នកខ្លះពិបាកពីក្មេងកណាជីវិតល្អឡើងល្អហើយគាត់ស្គាល់កន្លែងមែនចៃអូខេអ្នកខ្លះទៀតក៏ពីក្មេងលំបាកប៉ុន្តែដល់ពេលចាស់វ័យទៅល្អសំណាងវិញដោយសារអីគឺគាត់រៀបចំត្រីវិស័យជីវិតរបស់គាត់ត្រូវអញ្ចឹងសម្រាប់ចៅទាំងអស់ដែលលោកអ្នកចង់ដឹងថាត្រីវិស័យជីវិតរបស់យើងបែបណាពុកម៉ែបងប្អូនអាច booking តាមលេខ2ទូរស័ព្ទ2ខ្សែដែលលោកតាបានភីនកាលើពុកម៉ែបងប្អូន booking មកឲ្យពុកម៉ែបងប្អូនសុំលេខចូលជួបណាពុកម៉ែបងប្អូនណាព្រោះតេតតមួយការមើលខ្សែបណ្ដាញមើលរៀងយូរតិចមកក្នុងម្នាក់មើលគឺមើលមួយឆាកជីវិតរបស់យើងតែម្ដងពុកម៉ែបងប្អូនឃើញទេអ្នកខ្លះគាត់រកបានសុកស្រាគាត់ឈឺដោយសារអីនៅពេលដែលតួពហុគាត់បើកតែមួយតែតួសៅអង្គាសុករបស់គាត់នឹងល្ងិតគាត់បានបើកវាឬអត់បានរៀបចំត្រីវិស័យជីវិតរបស់គាត់ទាំង3នឹងល្អវាធ្វើឲ្យគាត់មានបញ្ហាអ្នកខ្លះទៀតពុកម៉ែបងប្អូនធ្វើទេអត់ត្រូវទេពេលណាដែលគាត់ធ្វើទេអត់ត្រូវទៅវាទាញគាត់ទ្រពធនរបស់គាត់នោះវាទៅជាបងខាតណាពុកម៉ែបងប្អូនណាហើយការប្រស័យតាក់ទងគ្នាមនុស្សយើងគឺដូចជាម៉ូលេគុលទូចអញ្ចឹងហុងស៊ុយនិងខ្សែបាត់ដៃរបស់យើងដូចគ្នាកាលណាយើងដឹងយើងរៀបចំតាមសន្សេរប្រាប់យើងដែលអ្នកដែលគាត់មានជំនាញច្បាស់លាស់ក្នុងការរៀបចំផែនទីជីវិតច្បាស់លាស់រៀបចំត្រូវពុកម៉ែបងប្អូនធ្វើតាមឲ្យពុកម៉ែបងប្អូនជោគជ័យមកបាទលោកតានៅពេលដែលលោកតាហ៊ានចេះលោកតារៀបចំខ្លួនឯងមុនឃើញផលតើពុកម៉ែបងប្អូនឃើញផលបងប្អូនលោកតាពីមនុស្សអត់ចូលចិត្តនិយាយចូលចិត្តសើចគឺលោកតារៀបឲ្យគាត់មួយហើយទាំងអស់រហូតដល់លោកតារៀបឲ្យបងរបស់លោកតាទៀតបាទអញ្ចឹងអ្វីដែលលោកតាចេះលោកតាធ្វើមកខ្លួនឯងមុនធ្វើចេះមុនធ្វើមុនហើយជោគជ័យបានលទ្ធផលហើយបានជាយើងនឹងអាចមានសញ្ញារបស់យើងច្បាស់ពិតប្រាកដហ្នឹងគឺយើងជួយគេបានខ្ញុំមានចៅពធខ្លះក៏ស្គាល់ខ្ញុំ20ឆ្នាំហើយបាទខ្លះទៀតក៏ស្គាល់ខ្ញុំ30ឆ្នាំហើយចាស់បញ្ជនអស់ហើយគាត់ទៅឃើញការឡាយខ្ញុំឥឡូវគាត់មកស្រុកខ្មែរចង់ជួបបាទគាត់មានផ្ទះគាត់នៅចំកន្លែងសេដ្ឋកិច្ចហ្មងប៉ុន្តែលក់អត់បានដោយសារអីគាត់បានជួលផ្ទះហ្នឹងតែឲ្យអ្នកដែលគាត់អត់មានយីអ៊ុនអញ្ចឹងនៅពេលដែលគាត់ជួលទៅភ្ញៀវអត់មានចុះវាដូរតកែរហូតបាទអញ្ចឹងអ្នកណាដែលជួលផ្ទះគាត់ហ្នឹងគាត់ចង់ឲ្យផ្ទះហ្នឹងហេងសម្រាប់ឆ្នាំទាំង12ព្រោះឆ្នាំរបស់យើងដូចខែអញ្ចឹងមករាកុម្ភៈដល់ធ្នូអញ្ចឹង12ខែដូចគ្នាឆ្នាំយើងមាន12ឆ្នាំដូចគ្នាអញ្ចឹងដើម្បីយើងរៀបទិសឲ្យត្រូវសម្រាប់ឆ្នាំទាំង12យើងគ្រាន់តែចំណាយធនធានក្នុងការរៀបចំជំនាញផ្ទះឬក៏យើងរៀបចំជំនាញធូបកុងម៉ែយើងឬក៏យើងត្រូវរៀបចំកន្លែងតមឹងខ្លោងទ្វាររបស់យើងហ្នឹងឬក៏ការដាក់ដើមឈើក៏អាចជួយលើករាសីសម្រាប់ទិសទាំង12ដូចគ្នាណាបងប្អូនណាបាទអរគុណចៅអើយតាសុំ20តូដែលតាមើលអត់ទាន់ចៅអធិស្ឋានតាផងណាដោយសារតែខមមិនច្រើនមែនតើចៅសម្លាញ់ខមមិនច្រើនលោកតាយកមិញចៅគេងសបិនឃើញគេហូរឈាមស្រោចពេញមុខរហូតប៉ះមកដល់ដៃចៅភ័យណាស់មានន័យដូចម្ដេចលោកតាជួយប្រាប់ផងបើឈាមនៅលើមុខគេមានន័យថាគេនាំរឿងបញ្ហាដល់ចៅតែបើឈាមហ្នឹងហូរចេញពីឈាមក្នុងខ្លួនយើងមានលៀបវិញសបិនគឺវាមានផ្ទុយណាយ៉ាងណាវាមានផ្ទុយវាមានល្អបាទអរគុណច្រើនចៅតាណាសៀម្នាក់មួយផងចៅណាហើយ password login ទៅកាន់ទូដៃបងថ្ងៃនេះសម្រាប់ឆ្នាំទាំង12ជួយឆ្លើយកាត់ថងរួមសាញ់មីមេលប្រកាសចកលគឺយើងគ្រាន់តែខមមិនចា986ចឹងណា986មកជួយ share លោកតាម្នាក់មួយផងចៃតាជម្រាបសួរតាជម្រាបសួរចៃមីលីជម្រាបសួរចៃតាជម្រាបសួរសុខសប្បាយចៃតាលោកតាកុំភ្លេចថែទាំសុខភាពនិងឈប់ហូបតកកផ្អែអើយចៃតាអើយបាក់ដល់គេគ្រប់គ្នាតាឈប់ហើយតាញ៉ាំតកកមកស្មិញហើយញ៉ាំម្ទេសច្រើនហើយញ៉ាំប្រអប់ហុកឆ្កាញ់ពេកយើងអត់បានគិតថាវ័យយើងចាស់ហើយយើងអត់សូវមានពេលហាត់ប្រាណអញ្ចឹងបានពាក្យចាស់លោកពូថាស្រឡាញ់ខ្លួនស្ងួនចំណីស្រឡាញ់ប្តីឲ្យចេះថ្នមចិត្តហ្នឹងហើយថ្នមហ្នឹងមិនមែនថ្នមតែចិត្តប្តីទេថ្នមចិត្តខ្លួនឯងដែរកាលណាចិត្តយើងមិនក្រោតក៏យើងចំណេញច្រើនឬយើងខឹងច្រើនចាស់ចាស់ណាចឹងណាអរគុណច្រើនដែលធ្វើការបារម្ភពីសុខទុក្ខតាអរគុណចៅទាំងអស់គ្នាហើយខមមិនច្រើនមែនតើយកមិញចៅបារម្ភពីតាហើយឥឡូវហ្នឹងលោកតាធូរច្រើនហើយតាចង់និយាយប្រាប់ចៅមួយតាដាក់ password ថ្ងៃនេះដោយសារតែថ្ងៃនេះគឺជាថ្ងៃ14កើត14រោចណាសិលថ្ងៃដាច់ស្រាប់តាដាក់ password របស់តាថ្ងៃហ្នឹងគឺយើងមានឆ្នាំវកឆ្នាំមម៉ែហើយនឹងឆ្នាំម្សាញ់អញ្ចឹងឆ្នាំវកលេខ9មម៉ែលេខ8ម្សាញ់លេខ6បាទអញ្ចឹង986ស្រាប់តែឆ្នាំរបស់តានេះយកមកលេខ986ដែរចៃអីមើលណានេះចៃដនណាចៃតាចៃដនមែនតើហ្មងតាអត់មានចាប់អារម្មណ៍ទេចៃសម្លាញ់
ban ở con trai ta trong mơ bạn đáy bột khinh trai sầm lạnh bột khinh lên tôi sắp đi xe càng lơ chẳng mình lo con lô ta chuyên vô ta sụp hiệp lo ban pick Elizabeth ta trong phèo trai chơi bờ chiêm nó về hô trên bị tai dương bên đây ta trái miền liệp và nó luôn dương nó sọp á này ta bờ chiêm nó cứ chiêm nó lừa luôn kế hơi việc bằng mà dương bên đây tham miền nè đợt tới nom bành hạt đó trai chính trai thời thơ ấy bây giờ thì cha nắng lô ta ở đây chăn vô của chăn chó trong nom mà vẫn một bị cây bờ tê ta lụt bạch lô ta ló trai cho mua ở pin rẻ xa từ tua ban roman trai cha nam hồ nông khai bảy muốn tới nắng chụp điệp số lô ta xe bật đây lô ta oi trai trai vừa oi trai đi chầm ra trai ăn rồi nhà chui lô ta mà đầu tiên xong lô ta chia xa sắp bay sập hoàn xin ở con trai sầm lạnh sang thu biên trai ta ở quân mà hình đặc ở cái này lô ta ở đây một mẹ và pôn vok vậy đây lô ta vok trong một mẹ là o trai nấy lô ta một mẹ ở hai buôn ở sai 4 chăn vớ chất của muối là nghe và ngay chăn vớ chất của muối là nghe lọ bong cua đầm nào chỉ vật bao trai lô ta đầu tây Israel pra vậy đấy lô ta bong con thía trai tinh nữa đầu tây Israel này cứ dương bật ma sần bây giờ bật ma hào em tọt ma tiết dương bọ ma chơi mới dương apply room ở school thấy chăm dương apply cream năng mà anh liệp pi đòn trai nói liệp pi đòn mục chạy sạn không chạy ta và mình té nó ông gì liền nhá nó hồi đầu tư Israel đấy cứ chỉ là ai cái tế thay sang sầm rót móc pi tê cờ liệp tới thời mục dương so san lo chuyên môn lực hú mến giang mến này anh ông con chở anh trai ta ông con mưa phần này ta vậy đâu mưa chạy ở cùng chạy mưa này có đây có propon ca cho năm đang lỗ ta lỗ trái khai và buồn lô ta chạy số bên cùng kho mau cái bởi nó chạy nó vừa liệt nó vùng lại còn mà toàn khó đây cho propon mà sáng như xây dòng mấy đây lô ta lỗ bằng cua có lấy xông tay cái đây ôn mà cái nào con thùng thô mày chạy cùng kho mà cái bởi năng đấy cái bởi cùng kho mà sẽ mẹ chạy tặng ở trong ban te lồng hai mà te lồng hai lô ta miên chạy nó chưa vào nứt tay mà đó ăn lươn em xin vâng cái này chiêng là cái xử lý sẽ lạnh sai con lô ta bắt nó con chởn chay sẽ co chay sầm lạnh đấy mà đi là mò pc bao lô ta chay sầm lạnh đấy mà ban đời thoa chay sầm lạnh ban lô ta vô mà lẩu phạt tín đây là món này ở so si trong mà miền to miền y tế chay tay đấy là bò xạ sất là bò khổng rò chay tay nó ấp dũng về ắt ban thế miền dũng vô mà tục thẻ xa hai kia mà tiền và là món này là bò nông sộc xạ sất chay sầm lạnh đấy lô ta ở tại chiêu tê và tục sự việc trai nam miên ở bạn đi say oi ta mà đồ trai nói oi mồm ở đại chiêu tê bà hay là bọn này đại chiếu của lục ta miên đây bà bàn tay chăm to trai nước miên đi say bà lục ta chiêu oi trai khai miên chật lô phe ta mình đại chiếu oi tê na trai nói mà phụ là bọn này cái pra miên tầm nòm hay phía từ krong vô một bẹ trai từ thay sơ tê trai nói trai của mình sơ khơi chị ta lục ta bẹ tê trai nói phụ sơ sông mình đừng vô mà krong một bẹ nó cứ sơ sông lục sân đấy ở con chợ này trái cùng kho kìm bậy nát trái nát bùng lai lô tá chút sam 4 trong khai pơ nâng khai phần 7 liệp ở bạch nó trong cái trái đơm khai nó miên mỏng trái nấy rung ngay nó miên liệp ở ta liệp tịch tuổi cho nàng khao cho năm đi lọ lô ta bằng cạn một cái bó và cạn bán trái ta lô ta rồi ca nơi rồi ca nâng rồi cá lộ bằng cua trái nấy lộ bằng cua ở con của bộ cây trái tay ủa được cái này mà to thời tiết chẳng nói thời tiết lô ta cho năm chơi hai cốt thò sai bằng 7 ta miền Việt Nam lụa đây ban tây ta lụa bán chơi sầm lạnh sập phim người ta lô ta chơi sụp bên khơi đa còng đào po hoi nơi còng đào po miền cà chua lõ chơi niệm mật lõ lô ta ở đây mà xanh propon cho thời tư cho nát bao cái thời tư rung mà mỹ khai nái miền liệp lô ta đam khai bằng 7 chơi ta nát lô ta rồi cá nâng rồi cá lõ bằng cua mà xanh propon cho rốt một đồ bộ vậy lọ đáy lô ta mà xanh đừng cho dương rô ta tam chùm niệm bao chai nãy chai nãy mình đi theo bài chai miên chùm niệm bót đốm chai của bót đốm chùm niệm online chai lụa online sầm khánh chai hộ tư nơi trời nãy chai nãy hay riệp chùm niệm té mà hai chai hẹn con mai thử cứ chai hộ xi lanh có đùng chai tài nãy bà hay thiệt bao dương nó bữa xua tạt tê những ọt ba này bữa trong đăng lục ở tòa chai mà chụp ta vì phụ ấy chôn cây dương cây plư chôn cây dương cây lửng nhé chôn cây ở đây dương cây chôn cây dục chôn cây ở chai phở khai khai năm cả nạt bao chai nó ọt rơi cho mũi thay bao dương cây tê nhưng khi bị tràn bom class qua phở tại xịn là ban nó đôi ta có trăm ngày cái chân chạy đại vô đó đầu ban tại nhìn ban vô phở cá phân tay qua plit cái tại nhìn ban nó cứ cột ban vô tổ pra cá
ការរស់ស៊ីបាទឆ្លងប្រទេសឬក៏ជំនួបការចេញទៅណាមកណាគឺគាត់បានប្រើតាក់ញ៉ាំបានហ្នឹងហើយបាទអរគុណចឹងសម្រាប់ចែកចាយទាំងអស់ចង់មកមើលបាត់ដៃលោកតាទទួលមួយថ្ងៃតែ5លេខទេបាទព្រោះអីពេលសូយ៉ាទីបហើយគឺលោកតាមើលបាត់ដៃទេបាទអ្នកមើលបាត់ដៃចំណាយអស់$63បាទហើយសម្រាប់ចែកចាយដទៃទៀតចាដែលអស់លោកអ្នកចង់រៀនហុងស៊ុយជីវិតពុកម៉ែបងប្អូនគ្រាន់តែទិញឈុតដុកទ័រអ៊ីសារ៉ាបាទដែលមាន A កូដ07លេខទូរស័ព្ទទីតាំងលេខមួយខ្សែណាដែលមាន Telegram គឺលោកតានឹងទាញចាយចូលក្រុមតែម្ដងក្រុមហុងស៊ុយជីវិតណាពុកម៉ែបងប្អូនណាខាល្អបងគូមកសាញ់33រាសីយ៉ាងម៉េចដែរលោកតាមកសាញ់33ល្អបងគូចៅតាលោកតារកា1993រស់ស៊ីបេដែរចៅឆុងតិចដោយសារចៅអាយុ30ជម្រាបសួរលោកតាជូន51ប្រពន្ធ47លក់ផ្ទះដាច់ទេលោកតាចៅជូនពលលោកតាសុខភាពល្អអរគុណសម្រាប់ចៅចង់លក់ផ្ទះតប្រើកថាសិនចៅណាឈ្មោះថងដាលីនហើយប្រពន្ធចៅកុំដាក់សញ្ញោសញ្ញាទៅលើចឹងណាប្រពន្ធបជើងរពណជើងថបានហើយបើសាញ់ជូនលក់ផ្ទះបានអត់តែលក់បានចៅសម្លាញ់លក់បានលោកតាប្តីកុលប្រពន្ធរកាក្នុងឆ្នាំនឹងយ៉ាងម៉េចដែរលោកតារកាល្អកុលឆុងបន្តិចបន្តួចចឹងណាកុលឆុងបាទអញ្ចឹងលោកតាបញ្ជាក់ដែរណាទីតាំងដែលពុកម៉ែបងប្អូនដែលចង់មកជួបលោកតានៅសុខខ្មែរ3ថ្ងៃហ្នឹងគឺពុកម៉ែបងប្អូនអញ្ជើញមកបរិយាអាគារវ៉ារីណាផ្ទះកែងលេខ125ផ្លូវ2011តំណែងលេខទូរស័ព្ទ2ខ្សែហើយនៅក្នុង Reading Cafe 5របស់លោកតាដែលលោកតាបើចាប់ផ្ដើម testing តាំងពីថ្ងៃម្សិលមិញម្ដងថ្ងៃនេះមានការគ្រប់គ្រងច្រើនមែនទែនហើយពុកម៉ែបងប្អូនអញ្ជើញមកទៅរយៈពេល1ខែពេញនេះគឺញ៉ាំមួយកែវថែមមួយកែវញ៉ាំមួយកែវថែមមួយកែវរីឯពុកម៉ែបងប្អូនចង់មានទីកន្លែងប្រជុំក៏លោកតាមាន office សម្រាប់ពុកម៉ែបងប្អូនប្រជុំដែរហើយមួយទៀតលោកតាប្រាប់ពុកម៉ែបងប្អូនចង់ចំណេញមែនទែនពុកម៉ែបងប្អូនទិញបានសមាជិកនោះមានន័យថាមួយខែពុកម៉ែបងប្អូនបង់តែ$30ទេពុកម៉ែបងប្អូនអញ្ជើញមកស្មានណាពុកម៉ែបងប្អូនដែលជាសមាជិកគឺពុកម៉ែបងប្អូនមានបន្ទប់មានកន្លែងអង្គុយដោយស្រួលបំផុតពុកម៉ែបងប្អូនអត់ប្រមាអីហើយចំណេញទៀតផងហើយរាល់ពុកម៉ែបងប្អូនបានមកគឺបានភេសជ្ជៈមួយកែវ free រាល់ភេសជ្ជៈមួយណាក៏ដោយគឺបានមួយកែវ free ណាពុកម៉ែបងប្អូនណាអញ្ចឹងបើពុកម៉ែបងប្អូនចង់ដឹងព័ត៌មានលម្អិតអាចអញ្ជើញមកផ្ទាល់ជួបបងប្អូនប្រុសលោកតាលីតាស៊ូណាពុកម៉ែបងប្អូនណាចាគាត់អ្នកជាបង្កើត app សម្រាប់បានសមាជិកនឹងផងដែរអរគុណមែនតើហើយលោកតាបញ្ជាក់ដដែលទៀតណាពុកម៉ែបងប្អូនកុំឲ្យយូរការកុំឲ្យរងចាំយូរតនឱកាសមានចាមកមើលហុងស៊ុយជីវិតចាមកមើលបាត់ដៃមើលត្រីវិស័យតើការរៀបចំរបស់ពុកម៉ែបងប្អូនបានត្រឹមត្រូវហើយឬនៅតែអញ្ចឹងពុកម៉ែបងប្អូនជើញមកណាហើយលោកតាប្រាប់មួយទៀតពិសេសសម្រាប់ពុកម៉ែបងប្អូនដែលចង់រៀនហុងស៊ុយនឹងបានចេះជំនាញខ្លះក្នុងការរៀបចំទិសគេងចារៀបចំជ័យភូមិឋានរៀបចំជំនាញតែមហាចក្រារៀបចំនៅមុខខ្លងទ្វារតែយ៉ាងណាដើម្បីស្រូបលៀបនឹងមានលៀបមានជ័យមានហេងពុកម៉ែបងប្អូន booking ឈុតដុកទ័រអ៊ីសារ៉ាដែលមាន A កូដ07ទៅពុកម៉ែបងប្អូនចំណាយអស់$55ពុកម៉ែបងប្អូនបានរៀនហុងស៊ុយជីវិតមួយលោកតាណាចឹងសម្រាប់ឱកាសនេះផងដែរការ live នេះក៏លោកតាជូនទៅ10លេខទៀតចឹងសម្រាប់ពុកម៉ែបងប្អូនដែលយកគឺតម្លាក់យក10លេខទៀតពុកម៉ែបងប្អូនណាបាទអញ្ចឹងយក A កូដ07លេខទូរស័ព្ទទីតាំងឲ្យដុកទ័រអ៊ីសារ៉ាជាអ្វីដុកទ័រអ៊ីសារ៉ាគឺជាអ្នកឯកទេសថែរក្សាសម្រស់មកពីប្រទេសកូរ៉េជាគ្រីមលាបមុខលាបឲ្យស្បែកមុខយើងស្អាតក្មេងជាងវ័យណាពុកម៉ែបងប្អូនណាដោយលោកតាក៏ប្រើប្រាស់ដែរបាទលោកតាអាយុច្រើនហើយមិនអាយុតិចទេណាពុកម៉ែបងប្អូនតែអញ្ចឹងផលិតផលនេះវាពជាភាពចាស់របស់យើងចាពុកម៉ែបងប្អូនពេលណាយើងវ័យយើង30-40ឡើងទៅស្បែករបស់យើងគឺវាខ្វះជាតិទឹកចឹងញ៉ាំទឹកឲ្យបានច្រើនញ៉ាំបន្លែបៃតងឲ្យបានច្រើនកាត់បន្ថយគ្រឿងផ្អាប់ទី2ពុកម៉ែបងប្អូនជ្រើសរើសផលិតផលដែលគ្មានសារជាតិសកាត់ផលិតផលដែលល្អដែលពុកម៉ែបងប្អូនអាចជ្រើសជាមួយដុកទ័រអ៊ីសារ៉ាក៏បាន Perfect Cream ក៏បានដែលជាផលិតផលស្តង់ដារដែលលោកតាហូតចូលក្រសួងពាណិជ្ជកម្មហើយឆ្លងកាត់ឡាបូត្រឹមត្រូវហើយបានមុននឹងលោកតាយកមេចរាចរលក់ជូនពុកម៉ែបងប្អូនហើយដុកទ័រអ៊ីសារ៉ានេះគឺល្បីនៅប្រទេសកូរ៉េ scan code វាណាពុកម៉ែបងប្អូនណាពុកម៉ែបងប្អូន scan code ទៅឃើញ code វា load នៅក្នុង website របស់ប្រទេសកូរ៉េហើយសូម្បីតែតារា K-pop នៅប្រទេសកូរ៉េក៏គេប្រើប្រាស់ដែរពុកម៉ែបងប្អូនណាចាអរគុណមែនទែនសម្រាប់ពុកម៉ែបងប្អូនណាហើយអញ្ចឹងលោកតាអត់ដឹងលេខណាគេណៃមើលខលមករហូតបឋមខលជប់សោះតែប្រាប់តែអាក្រេ8ហ្នឹងកុំខលមកចែកសម្លាញ់ប្រពន្ធមកសាញ់ប្តីមកមីឆ្នាំនឹងយ៉ាងម៉េចដែរលោកតាមកសាញ់ឆុងចៃណាប្រពន្ធមកម៉ែប្តីមកម៉ែចៃភ្លេចស្អែចៃតាឆ្នាំថ20ជាងដាច់ខែនឹងអាចល្អប្រសើរអត់លោកតាល្អចៃតាលោកតាជម្រាបសួរសូមលោកតាជួយប្រាប់អំពីសុបិនចៅផងយកមិញចៅសុបិនឃើញកាត់សក់ខ្លួនឯងឡើងខ្លីចង់ទៅពេកហើយថ្ងៃនេះសុបិនឃើញក្របភ្នែកខ្លួនឯងឡើងសហើយឃើញយាយរបស់ចៅស្លាប់យូរហើយគាត់ឈរទទួលភួយកំណាត់ខៀវមកចៅសូមលោកតាជួយអូអត់ល្អទេចៅតា
អត់ល្អចៃនិមិត្តសបិននេះវាប៉ះពាល់ជាមួយនឹងគ្រូបាជីក្នុងផ្ទះចៃឬក៏ជើងធូបដែលចៃកំពុងតែគោរពប្រណិប័តនៅគឺមានអ្នកបកកបញ្ហាអីមួយនិមិត្តនេះអត់ល្អទេចៅសម្លាញ់ចៅប្រញាប់ទៅលោកស្រួយទឹកឲ្យឬក៏ចៅសូត្រមុនចេញតែម្ដងចៅណាសូត្រមុនលើករាសីចេញបាទយប់មិញសុបិនឃើញតាបាទអរគុណច្រើនចៅរាសីឡើងជម្រាបសួរលោកតាប្រពន្ធជូត39ប្តី41លក់តែដាច់ទេឆ្នាំនឹងលក់បានចៅសម្លាញ់ណារងចាំខែ11ចៅលក់បានម្សាញ់ថ្ងៃណាបានមានលៀបជ័យលោកតាខែ8ចៅជម្រាបសួរតាម្សាញ់ថ្ងៃអង្គារ34ដាច់ខែនឹងខ្ញុំល្អអត់ល្អចៅតាលោកតាជួយខ្ញុំផងខ្ញុំរោគបានណាស់តែឥឡូវរោគអត់បាយហូបមិនបានផងខ្ញុំវករោងឆុងទាំងពីរចៃកាត់ឆុងឲ្យរហូតឆៃសៀងហ៊ូ$12ដាក់កាបូបចៃតាក់តងមកពេកតាមមកចាណាបាទចៃឆុងដោយសារវកកឆុងរោងកឆុងហើយចៃដតីទៀតដែលតម្លាក់មកច្រើនតែមើលអត់ទាន់អធិស្ឋានជម្រាបសួរលោកតាប្រពន្ធថោប្តីកុលគេងទៅទឹកណាខាងកើតចាណាលោកតាថ្ងៃនេះដល់ថ្ងៃខួបអាពាហ៍ពិពាហ៍របស់ចៅសូមលោកតាជូនពរចៅផងអូចឹងចៅសុភាមេត្តាជូនពរចៅសុភាមេត្តាអាយុវែងរត់ទទួលទានមានបានសុខភាពល្អហេងពេញមួយឆ្នាំចៅគិតកិច្ចការអីសូមឲ្យបានសម្រេចជោគជ័យនិងសូមឲ្យដំណើរជីវិតការកិច្ចរបស់ចៅទៅមុខហេងរហូតកុំភ្លេចមកលេងអាគារថ្មីតាផងមិនម៉ែមកដាក់មកទូ2ទូលក់ចៅសម្លាញ់ណារោងមមីថ្ងៃណាមានលៀបលោកតាខែ8មុតម៉ាលីយ៉ាលោកតាខ្ញុំទម្ងន់សុបិនឃើញឈាមច្រើនយ៉ាងណាដែរលោកតាបើយើងទម្ងន់សុបិនឃើញឈាមច្រើនរាសីឡើងអញ្ចឹងណាជម្រាបសួរលោកតាឆ្នាំជួបប្រពន្ធរោងរកស៊ីមិនដែររោងឆុងជូតល្អអុយស្អែមមិនចៃហីដូចតួកុនហីអរគុណច្រើនចៃសម្លាញ់តែស្មារតីធំមកបណ្ដាលោកតាសូមអធិស្ឋានចៅ slow internet សុបិនឃើញម្ដាយបងបានត្រីធំច្រើនណាស់ហើយចៅចាប់ចេញមកក្រៅអូល្អរាសីឡើងមានលៀបធំចៅមានលៀបធំសុបិនឃើញត្រីសុបិនឃើញត្រីហែតទឹកឬក៏សុបិនឃើញញ៉ាំត្រីគឺចៅរាសីឡើងណាចៅណាសុបិនចឹងសុបិនរាសីឡើងអត់ឆុងទេចៅអត់ឆុងទេបើមេថោប្រើពណ៌អីលោកតាពណ៌ផ្កាឈូកពណ៌ផ្កាម៉ង10ពណ៌ស្វាយតបៃព្រៃចៅតាលោកតាថោប្រពន្ធកលថោកលល្អចៅណាថោម្សាញ់គេងទិសណាថោម្សាញ់គេងទិសត្បូងម្សាញ់រកាល្អអត់ល្អចៅតាលោកតាកលថ្ងៃពុត26/4/95ម៉ោង2យប់សំណាងពេលចាស់ចៅតារោងគេងទៅខាងណាខាងជើងខាងរោងគេងទៅខាងជើងឲ្យចៅទៅថ្ងៃណាបានលោកតាដូចលោកតាឡាយប្រាប់ចៅអញ្ចឹងថាតានៅស្រុកខ្មែរ3ថ្ងៃហ្នឹងចឹងសម្រាប់ចៅទាំងអស់ដែលចង់មើលបាត់ដៃលោកតាមួយថ្ងៃទទួលតែ5លេខទេព្រោះមើលបាត់ដៃយូរបានមើលបាត់ដៃរៀងយូរចឹងណាហើយចៅដែលចង់រៀនហុងស៊ុយជីវិតចៅទៅទិញឈុតដុកទ័រអ៊ីស្រាទើបតាទាញចៅចូលគោរពហុងស៊ុយអញ្ចឹងឈុតដុកទ័រអ៊ីស្រាតឲ្យ10លេខទៀតមួយលេខលក់ឲ្យចៅតែ55ទេតែបិទឡាយគឺ110ពេញចៅទិញក្នុងឡាយគឺតែ$55ទេចៅណាហើយទិញអវ៉ាន់ថ្ងៃនេះលោកតាថែមម៉ាស់ឲ្យចៅ5ប្រទេសទាំងអស់ចាណាបាទម៉ាស់ហ្នឹងម៉ាស់មកពីកូរ៉េណាចាណាម៉ាស់ហ្នឹងបិទទៅល្អឆ្នាំកុលមានលៀបអត់ទេលោកតាឆ្នាំហ្នឹងមានចៅតា hello លោកតា hello ចៅសគុណធាឆេងសុខសប្បាយចៅសុខភាពល្អអាយុវែងហេងចឹងណាតម្លាក់សាខានៅអូស្ត្រាលីតម្លាក់អេលីទាំងហេងពុកម៉ែបងចង់បានឈុតដុកទ័រអ៊ីស្រាអ្នកនៅប្រទេសបាទអូខេចាំបាញ់ឲ្យគេអ្នកនៅប្រទេសអាមេរិកក៏អាចទិញបានចាតាក់តងចៅសគុណធាឆេងអ្នកនៅប្រទេសអូស្ត្រាលីក៏ទិញបានតាក់តងទៅចៅលីសៀងហេងចាឲ្យអវ៉ាន់របស់ចៅលីសៀងហេងអាហ្នឹងថ្ងៃស្អែកគេរៀបចំឲ្យទៅមកផ្ញើត្រីអាម៉ាភាសាផងចាផ្ញើត្រីគាត់ភាសាត្រីកធត្រីងៀតហើយនឹងត្រីព្រះហើមចាហើយនឹងឈុតដុកទ័រអ៊ីស្រាចេញទៅ30ឈុតសម្រាប់គាត់អញ្ចឹងពុកម៉ែបងប្អូនទាំងអស់នៅប្រទេសអូស្ត្រាលីតាក់ទងទៅចៅលីទាំងហេងទៅពុកម៉ែបងប្អូនទិញនៅប្រទេសណាក៏បានទាំងអស់យើងមានសាខាគ្រប់ទាំងអស់ហើយនៅប្រទេសកូរ៉េតាក់ទងទីដាអេងនៅប្រទេសចិនតៃវ៉ាន់តាក់ទងទៅចៅវ៉ាន់បតីហើយស្រីនាងទាំងត្រង់នៅខាងប្រទេសកាណាដាតាក់ទងទៅចៅជេនីតាំងនៅខាងប្រទេសអាមេរិកតាក់ទងចៅសគុណធាឆេងបាននឹងបងសរមនូក៏បានដែរបើបងសរមនូរវល់ពុកម៉ែបងប្អូនចាហើយនៅសាខាធំមកយើងហើយចាហើយស្រឡាញ់លោកតាដូចបងប្អូនបង្កើតអញ្ចឹងហើយបងប្អូនខ្មែរយើងនៅអាមេរិកចាចុងឆ្នាំបានជួបគ្នាហើយពុកម៉ែបងប្អូនណាអញ្ចឹងមួយថ្ងៃទៀតនេះគឺលោកតាទៅបង្កើត reading cafe នៅប្រទេសថៃអញ្ចឹងតនអាកាសលោកតានៅស្រុកខ្មែរពុកម៉ែបងប្អូនមកយកហុងស៊ុយមើលបាត់ដៃមើលត្រីវិស័យជីវិតពុកម៉ែបងប្អូនអញ្ជើញមកណាហើយមក testing ជាមួយ reading cafe 5នៅបូរីវ៉ារីណាអាគារលេខ125ផ្លូវ2011តំណាក់លេខទូរស័ព្ទពីខ្សែដែលបានភីនទៅខាងលើផងហើយសម្រាប់ពុកម៉ែបងប្អូនដែលរកផ្លូវអត់ឃើញពុកម៉ែបងប្អូនចូលទៅអីគេ Google Map លោកតាក៏ប្រញាប់ អើបន្ទុំពកបាញ់ឲ្យតិចបានទេ បង ឲ្យបន្ទុំពកបាញ់លុយឲ្យគាត់តិចទៅតាមពិតពេកនេះយើងស្គាល់ដែរបាញ់ទៅពេកគេហ្មងក៏បានបើយើងពងឡាយ
lấy xem đẹp trai trai tặng chỉ tí sờ lạnh cha xem đẹp trai trai để trong mà nhâm cà phê nhâm mà cái thay mà kèo hai mươi tiết lô ta phép xem đẹp trai trai tặng trong chiêu nơi ca sờ mà chất phục mai phun chuẩn đánh bên tên cha ôi tập phục mai phun miên ca sờ mà chất rating cà phê này nãy có phục mai phun chu từ nhâm free mà này hay phục mai phun bóng ta sam sờ lại tiền mà xem đẹp mà nè nó phục mai phun anh chắc tại tôi mới qua là miến chắc bay phục mai phun anh chơi mà chua phun phổ lô ta to nơi bờ rẫy varina kia cái cái lên mà rồi mà phây lắm tôi múc long thuê châu mà rồi mà phây pram mới chơi vậy mà lỗi mà phây pram là hốt tay nè ba ông quân chởn trai ông quân hay mơ của mình nó toan chắc người ta phải chẹn tí nấy trai nấy sự mẹp trai trai từng ở đây trong tu tê bạt này mưa tây vì sai chỉ bất to tại phục mai mông bồn bột khinh tây lê pi sai nâng ai phục mai mông bồn mà mưa thon mà đá màu bàn phục mai mông bồn ná cha cho người sự mẹp phục mai bồn chơi máu không bay ngay nâng cứ lột tay lại không ai cuối tiết ở lột tay trong phải chẹn cái sự mẹp phục mai mông bồn để quạt ở riệp trong chơi dùm phun than là trớ riệp trong chân niệm té trớ riệp trong chương thu công mau thử nó hay tôi bình đại ơi xây từ cách nó không té dưới nó hồ xí khoa khăn mua máy một xăm anh phục mai ôn hay chia xe nhóm Việt Nam đào phục mai ôn để tem miên chơi chờn cái này tem dưới miên chơi chờn với miên pok mình lò pok nó miên pì à muối cái hai tao pok nom liếp à muối cái hai pok mình lò cái này việc đào pok mình lò với nom miên pne ăn lò cả pne ăn lò nó bị thôi ba po hồng xuôi nè lên đồng tiền này để xây lò ấy để xây chống rồi cái thằng cái màu của phi lục ca du rồi mình sao trồi chắc hả tao ở lưỡi nó miên tay chẳng sao rắn cả ba phải chơi line nó rồi mấy ôn mày giờ là mấy nam xe hay đó cho do đi vay ôn do ai vay slịch vía mà lúc ta cho nên mà mẹ và quân vót trong lụa lan lụa ban nữ khai nái lụa ta lụa ban khai nắng chay số bên khơi về here miền miền pi lang miền liệp ở pi lang ta dù nó chay ta lúc ta chay trong đơn tha ở đây cho năm rồi cá ở dụ xa môi bật đi cho cha đây thời tế cho năm mà ca người nó miền liệp hết chay cái đơn gì ca như thông tôi bàn cho năm chú và quân chơi lọ ta lọ chay ta chút chơi lọ lúc ta trong đơn tha review căn là tràn con trai căn là tràn mưaของmình toàn men trai sầm lạnh ta ba trai xôm chun bon phong lục ta trai ở bài chun lục ta rồi hai trai ban từ một đá chun bon lục ta phong ở con trai sẽ là prom ở con thôm trai này hay cho mưa ta mau bị tây thay vinh 300 ta ở buổi chiết rồi có càng nghe ta lươn ta ở buổi chiết tôi muốn làm bay tệ tôn cho mỗi càng nghe đây tè trai nơi khang khai từ miệp phong ta của dương có miên cầm run ba lần từ thua càng nghe cho nổi trai ngày muốn này dương vậy khi này nắngตัวมาติดยืนกับจ้องบ้านกระดิ่งกาแฟทมมวยได้ในคางแคสิมรีบในจากนั้นในคางแคสิมรีบมาตัวบงใจนั่งกับจ้องติ้งเฟรนช์ชัยลูกตาเตยได้ในซากอดได้หกซีซอนจังกอดบารอมเฉินจังลูกตากระทากอดมินเตียแกกอดแต่ไก่เดียนจังยืนหุ่นคดีตามดองบางจังเยอะตัวมินไปบ้านจูกอดได้ในซาตาวิลปูละคางนี้ในคางไทยนี่แหละไอ้กระซาหึงยืนจูละเกียร์เก็บบ้านให้จังยืนเตยประหยัดเตยเธอกาจะเรียบสุดตาใจสมเรียบสมใจเฮงเอาคนเฉินใจตาลูกตาบอกใครนั่งรอวอกใครนี่หล่อใครก็ร้อยก็หล่อใช่ไหมแซนกับบัตรให้คือชนะวอกรุ้งก็มาสังขาเลงชงหายใช่ไหมบ่โอเคใจตายนั่นจังยังตื่นเกียร์วารีนะต้องออกนี่ใจสมัยนั้นก็มอยใจต้องออกกรุงจามยูจังตายมีปนังให้ใจต้องออกในจอมติงดรอิสระเอโกส่วนผลิตตัวสับตีตังนะจังเราตายสมัยปนังสั้นโดยใส่แต่กรมการเงินยืมมาให้ตายประหยัดจริงเถอะเกียร์จังพวกมันปนอันมายำกาแฟฟรีกับบ้านพวกมันปนมาเมื่อหงซุยกับบ้านพวกมันปนมาติ้งดรอิสระเอาไปบ้านเห็นหงซุยกับบ้านพวกมันปนเจอมาเกียร์วารีนะเตะไก่เล็กมาโรยมาไปพร้ำเพลย์ปีปอนดับมวยพวกมันปนนั่นเลยตัวซับปีไซอย่างเลยจนเราตายมีปนังเตะเราตายทรงประสิทธิภาพใจอิสระสุดสดใจมีโกลบอลซอกหนึ่งโปรแตงบุญประกันคืออายุวันสุขภาพแหลกหนึ่งประเดี๋ยวกลมใบคลินิกไลท์สมการเป็นอ้อยใจปฐมกรมสตอวันณะตั้งอ้อตู้แตงพิภพโลกดามันลืมโปรตับจริงพิบอลเราตายให้สมมาอ้อลูกแหลกบันซอกรุยแฉะพตุนึ่งมีสนามมียมจีนรอนเพียบกรุบกรุงกรุซาเจีบเตะต้มไอใจตั้งอ้อตุ่มแหลกเพียบกราวใจนานตั้งอ้อได้ทรดยุลจลอมคังบงโอนยูคายชนะให้ชกคังกันนี้เอาใจสลังกันนี้ใจนัดมีตากันนี้นั่งไทยเรศากันนี้ปลูกบงโอนได้การเมาเปียโตมาได้แต่มวยสเตยืงจมเปียแวะวนกันนี้เปียเตยแต่เจียเติมมาปัจจุบันตียืงจุกันนี้มันเหม็นซกใจสกอตามันเหม็นซกใจตาสกอใจเวียกรุบยางในขนมปีพบลูกในเวียมาโซมันแยะปรับยืงตายืงจีตีเย็ด
ចាជាសាច់ញាតិពីអតីតជាតិទើបបានមកជួបគ្នានៅបច្ចុប្បន្នជាតិចាណាហើយបច្ចុប្បន្នជាតិកសាងល្អជាមួយគ្នាទើបបានជួបគ្នាទៅអនាគតជាតិទៀតអញ្ចឹងសេចក្តីព្រួយប្រាំថ្ងៃនេះគឺជូនបុណ្យពិសេសធំដល់អ្នកមានគុណនៅខាងប៉ោយប៉ែតចានឹងបានដល់អបាសកាណាយើដែលលោកបានអនិច្ចកម្មហើយសូមឲ្យបានពោទឹកពួកថ្ងៃនេះបានរាប់បាត់លោកចំនួន7អង្គដែរតែបានទៅផ្ទាល់ទេឲ្យចែកទៅជំនួសហើយបានចែកបាយ300ប្រអប់ទឹកសុទ្ធ310ដែរដែលមាន3ទីតាំងទី1នៅខាងខេត្តសៀមរាបទីតាំងទី2ស្ថិតនៅបរិយាឈូកវ៉ា2ទីតាំងទី3ស្ថិតនៅបឹងតបែកបានចឹងបានលោកថនលោកតានៅផុសក្នុងពេកហើយជូនបុណ្យដល់ចែកចាយអ្នកគ្នាបានបុណ្យស្មើគ្នាឲ្យចេះស្រឡាញ់គ្នាអាយុយឺនយូរឲ្យមានសំណាងល្អជាពិសេសបើលោកតាមានពេងលោកតាឡាយម្ដងទៀតប៉ុន្តែថ្ងៃនេះប្រហែលជារវល់ខ្លាំងដោយសារមានការគ្រប់គ្រងពីចែកចាយជាច្រើនដែលលោកម្ចាស់ចង់ទៅស្គាល់លោកតាហើយក៏ចង់ទូទាយចង់បានវត្ថុមង្គលមួយទៀតផ្ដាំដល់បងប្អូននៅក្រៅប្រទេសដែលលោកអ្នកចង់បានហុងស៊ុយជីវិតចាលោកតានឹងអនុញ្ញាតជូនពុកម៉ែបងប្អូនដែលគាត់ពុកម៉ែបងប្អូនជាវនៅឈុតដុកទ័រអ៊ីសារ៉ាពុកម៉ែបងប្អូនចំណាយអស់$55ទី1ពុកម៉ែបងប្អូនបានផលិតផលលាវតប្រាទី2ពុកម៉ែបងប្អូនបានចូលទៅរៀនហុងស៊ុយជីវិតដែលពុកម៉ែបងប្អូនគ្រាន់តែដឹងស្ដាច់ទិញធំ4សម្រាប់ការគេងពណ៌ហុងស៊ុយសម្រាប់ក្រែគេងពណ៌ហុងស៊ុយសម្រាប់កម្រាលពូកនិងវាំងននពណ៌ហុងស៊ុយកបោកស្បែកជើងគ្រឿងអលង្ការបាទអញ្ចឹងលោកតាមានប៉ុណ្ណឹងណាសូមអរគុណកាយសិនចាំជួបគ្នានៅពេលវេលាបន្ទាប់ទៀតបាទសូមអរគុណសូមគោរពលា